밤 기침 잡는 천연 처방, 꿀의 효능 총정리. 잠 못 드는 밤, 기침 소리에 온 가족이 깨는 건 이제 그만! 오늘 단 3분만 투자하면 꿀이 어떻게 기침을 진정시키는지 완벽 정복합니다. 먼저, 꿀은 목을 살짝 코팅해 기침 반사 자체를 눌러버립니다. 놀랍게도 연구에선 기침약 대표 성분 덱스트로메토판보다 꿀이 더 효과적이라고 나왔어요. 그럼 면역은요? 생꿀 마누카꿀 속 플라보노이드 프로폴리스가 바이러스를 직접 억제합니다. 즉, 감기 걸렸을 때 꿀 한 스푼은 기침 진정 면역 업 투인 원템입니다. 당뇨 비만 대사 증후군 있으신 분들은 꼭 의사랑 상담 후 드세요. 그리고 만 1세 미만 아기에게는 절대 주지 마세요. 영아 보툴리누스 중독 위험이 커요. 결론, 하루 권장량 1스푼 20g만 지키면 꿀은 당신의 밤을 구하는 최고의 자연의 기침약입니다. 이 영상이 도움됐다면 좋아요와 구독 꾹 눌러주세요. 바이타데이 뉴스.